అండి. ఈ వాట్సాప్లో, ఫేస్బుక్లో మన సోమశిల డ్యామ్ తెగిపోయిందని చెప్పేసి ఒక రాంగ్ మెసేజ్, వదంతులు షికార్లు చేస్తున్నాయి. ఏమంతా అబద్ధం. డ్యామ్ అంతా బాగానే ఉంది. ఇప్పుడు వచ్చేసి ఇంట్లో 1,00,000 క్యూసెక్ ఉంది, అవుట్లో కూడా 1,20,000 క్యూసెక్ దాకా ఉంది. ఎటువంటి ప్రమాదం అయితే లేదు. ఇలా ఎవరైతే ఫేక్ మెసేజెస్ వాట్సాప్లో, ఫేస్బుక్లో సర్క్యులేట్ చేస్తున్నారో వాళ్ళందరికీ ఒకటే చెప్తున్నారు. ఇలా సర్క్యులేట్ చేస్తే మీ మీద ఐటీ యాక్ట్ ప్రకారం కేసు ఫైల్ చేసి ఇన్వెస్టిగేషన్ చేసి ఛార్జ్షీట్ వేయాల్సి వస్తుంది. మీకు 3 నుంచి 10 సంవత్సరాల వరకు జైలు శిక్ష పడే అవకాశం ఉంది. సో దయచేసి ఎవరు ఇలాంటి వదంతులు కానీ, రాంగ్ మెసేజెస్ కానీ వాట్సాప్లో కానీ, ఫేస్బుక్లో కానీ సర్క్యులేట్ చేయొద్దని చెప్పేసి తెలియజేస్తున్నాం.